임신 꿈은 일반적으로 새로운 시작, 창조, 성장, 변화를 상징하는 꿈으로 해석됩니다. 이 꿈은 실제 임신을 암시할 수도 있지만 더 넓은 의미로는 개인적인 성장, 새로운 아이디어나 프로젝트의 탄생 또는 인생의 전환점을 나타낼 수 있습니다. 꿈 속에서 임신이 어떻게 묘사되는지에 따라 그 해석은 달라질 수 있습니다. 이번 영상에서는 임신 꿈을 꾸는 이유와 다양한 해석, 그리고 실제 사례를 통해 임신 꿈이 가진 깊은 의미를 자세히 살펴보겠습니다. 임신 꿈은 여러 가지 심리적, 상황적 이유로 나타날 수 있습니다. 주로 내면의 변화와 새롭게 시작되는 무언가를 반영하며 꿈꾸는 이의 상태에 따라 다양한 의미를 가질 수 있습니다. 임신 꿈은 새로운 아이디어, 계획, 프로젝트가 시작되는 시점을 나타낼 수 있습니다. 꿈꾸는 이가 새로운 일을 시작하려 하거나 창의적인 작업에 몰두하고 있을 때 임신하는 꿈을 꾸는 경우가 많습니다. 의는 새로운 무언가를 만들고 발전시키고자 하는 마음의 표현입니다. 임신은 성장과 변화를 상징하기 때문에 꿈 속의 임신은 자신이 정신적으로, 감정적으로 또는 물리적으로 성장하고 있다는 신호일 수 있습니다. 의는 꿈꾸는 이가 더 성숙해지고 자신의 삶을 새롭게 정비해 나가는 시점에 있다는 것을 의미합니다. 새로운 책임감이나 역할을 맡게 되는 순간에 이런 꿈이 자주 나타납니다. 임신 꿈은 책임감이나 부담감을 느끼고 있는 상태를 나타내기도 합니다. 임신은 큰 책임을 수반하는 사건이므로 꿈 속에서 임신을 경험하는 것은 자신이 감당해야 할 무언가에 대한 부담감이나 걱정을 반영할 수 있습니다. 임신은 주로 중요한 결정을 앞두고 있거나 새로운 단계로 나아가야 하는 상황에서 자주 나타납니다. 특히 가임기 여성의 경우 임신 꿈은 생리적인 욕구나 본능을 반영할 수도 있습니다. 임신은 실제 임신에 대한 희망이나 두려움을 반영할 수 있으며 임신에 대한 불안감이나 기대감이 무의식적으로 표출된 결과일 수 있습니다. 이 경우 꿈은 본능적인 욕구나 불안을 해소하기 위한 무의식의 반응으로 볼 수 있습니다. 임신 꿈은 변화와 새로운 시작에 대한 두려움을 반영할 수 있습니다. 임신이 큰 변화를 의미하듯 꿈 속에서 임신을 경험하는 것은 새로운 환경이나 상황에 대한 두려움과 불안을 나타낼 수 있습니다. 임신은 새로운 관계, 직업, 혹은 인생의 중요한 결정을 앞두고 있을 때 나타날 수 있는 꿈입니다. 임신 꿈은 꿈의 구체적인 상황과 꿈꾸는 이의 감정상태에 따라 다양한 방식으로 해석될 수 있습니다. 다음은 임신 꿈의 여러 해석을 상황별로 나눈 예시입니다. 자신이 임신하는 꿈은 새로운 시작과 변화를 의미합니다. 이는 새로운 아이디어나 프로젝트의 시작, 혹은 개인적인 성장을 나타낼 수 있으며 새로운 인생의 장이 열리고 있음을 시사합니다. 이 꿈은 꿈꾸는 이가 내면에서 무언가를 준비하고 있다는 신호이기도 합니다. 다른 사람이 임신하는 꿈은 꿈꾸는 이와 해당 인물 사이의 관계 변화를 나타낼 수 있습니다. 이는 그 사람과의 관계가 새롭게 변화하고 있거나 그 사람이 인생에서 새로운 시작을 맞이하고 있음을 상징합니다. 또한 그 사람에 대한 부러움이나 자신과의 비교 심리를 반영하기도 합니다. 임신 테스트를 하는 꿈은 자신이 어떤 변화를 기대하거나 두려워하고 있음을 나타낼 수 있습니다. 이는 주로 중요한 결정이나 새로운 시작에 대한 확신을 얻고자 하는 마음을 반영하며 꿈꾸는 이가 현재 상황에 대해 불안해하고 있는 상태를 상징합니다. 임신을 축하하는 꿈은 긍정적인 변화를 맞이하고 있음을 나타냅니다. 이는 꿈꾸는 이가 새로운 시작을 받아들이고 즐기고 있음을 상징하며 인생의 새로운 국면에 대한 희망과 기쁨을 나타냅니다. 임신이 부담스러운 꿈은 변화에 대한 두려움이나 책임감에 대한 불안을 나타낼 수 있습니다. 이는 꿈꾸는 이가 현재의 변화에 대해 준비되지 않았거나 그 변화를 받아들이는 것에 대한 두려움을 반영합니다. 임신 꿈의 심리적 배경은 주로 꿈꾸는 이에 내면 상태와 관련이 깊습니다. 이러한 꿈은 새로운 시작에 대한 기대감, 책임감, 두려움, 창조적인 욕구 등을 반영합니다. 임신 꿈은 창조와 성장을 상징하는 꿈으로 꿈꾸는 이가 새로운 것을 만들고 발전시키고자 하는 마음을 반영합니다. 이는 자신이 새로운 프로젝트나 관계를 시작하는 과정에서 자주 나타나며 꿈꾸는 이가 자신의 창의적인 에너지를 어떻게 활용하고 있는지를 보여줍니다. 임신은 책임감과 큰 변화를 의미하기 때문에 이러한 꿈은 종종 꿈꾸는 이가 느끼는 책임감과 불안감을 반영합니다. 이는 주로 인생에서 큰 결정을 앞두고 있거나 새로운 역할을 맡게 될 때 나타나는 꿈입니다. 이 꿈은 자신이 감당해야 할 무언가에 대해 준비되지 않았다는 느낌을 나타낼 수 있습니다. 임신 꿈은 무의식적인 욕구나 갈등을 나타낼 수 있습니다. 이는 꿈꾸는 이가 인생의 새로운 방향을 모색하거나 현재의 상황에서 벗어나고자 하는 욕구를 반영합니다. 꿈 속의 임신은 이러한 무의식적인 욕구가 표출된 결과로 꿈꾸는 이가 자신의 욕구를 인식하고 그것을 해결하기 위해 노력해야 함을 시사합니다. 임신 꿈은 꿈꾸는 이의 내면 변화를 상징하는 중요한 꿈으로 새로운 시작, 창조, 성장, 그리고 책임감을 반영합니다. 이러한 꿈은 자신이 인생에서 새로운 국면을 맞이하고 있음을 나타내며 그 변화를 받아들이고 자신을 성장시켜 나갈 준비를 하라는 메시지를 전달합니다. 임신 꿈을 통해 우리는 자신의 내면 상태를 이해하고 새로운 기회와 책임을 긍정적으로 받아들일 수 있는 중요한 통찰을 얻을 수 있습니다. 안녕하세요. 꿈의 몽TV입니다. 오늘은 임신 꿈에 대해서 알려드리겠습니다. 임신 관련 꿈을 오디오북 형식으로 읽어드릴 계획입니다. 들어보시고 간밤에 꾸신 꿈과 비교하여 꿈을 해몽해 보시기 바랍니다. 자세한 사항은 버보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 그리고 구독과 좋아요 부탁드립니다. 감사합니다. 3명 이상을 임신하는 꿈 미래에 대한 기대감도 있지만 적지 않은 불안감 또한 가지게 된다는 것을 암시합니다. 개가 임신하는 꿈 본인이나 가족, 친척 등 주변 사람에게 좋은 상황, 환경 등이 생겨나게 된다는 것을 암시합니다. 개구리가 임신하는 꿈 집안에 경사가 생기거나 안 좋았던 상황이 좋게 변화하는 전환점이 찾아온다는 것을 암시합니다. 고양이가 임신하는 꿈 본인에게 다가온 기회, 행운, 재산, 재물 등을 놓치지 않고 거머쥐게 된다는 것을 암시합니다. 남성이 임신하는 꿈 본인에게 많은 시련, 역경, 고난 등이 한꺼번에 찾아와 엄청난 고생을 하게 된다는 것을 암시합니다. 내가 임신하는 꿈 큰 행운이 들어올 것을 의미하는 길몽입니다. 꿈 속에서 배가 많이 부르고 축하를 많이 받은 만큼 큰 행운이 들어오게 됩니다. 다른 남자의 아이를 임신한 꿈 우연한 일로 돈이 들어오거나 하는 일에서 성공을 거두게 됩니다. 동물이 임신하는 꿈 뜻밖의 행운이 생기게 됨을 의미합니다. 둘째를 임신하는 꿈 본인의 전문 분야 이외의 생소한 분야에서도 두각을 드러내게 된다는 것을 암시할 수 있습니다. 딸이 임신한 꿈 큰 재물운이 집안에 들어오게 됩니다. 며느리가 임신하는 꿈 집안에 재물이 들어올 것을 의미합니다. 미혼인 사람이 임신하는 꿈 미래나 진로, 장례 등에 대한 불안감과 걱정 등이 늘어나게 된다는 것을 암시합니다. 뱀이 임신하는 꿈 본인에게 엄청난 재물, 행운 기회 등이 생기게 되고 실제로 귀한 아이가 생기게 된다는 것을 암시하는 태몽일 수 있습니다. 부인이 임신하는 꿈 실제로 사랑하는 부인과 함께 낭만적인 시간을 보내고 있으며 하루하루 애정이 늘어나게 된다는 것을 암시합니다. 상상 임신을 하는 꿈 본인이 현재 무엇을 해야 하는지 제대로 알지 못하는 상태이거나 미래에 대한 많은 걱정을 하고 있다는 것을 암시합니다. 신우이가 임신한 꿈 남편에게 좋은 일이 생기게 됩니다. 예상치 못한 행운이 따르거나 재물운이 들어올 수 있습니다. 쌍둥이를 임신하는 꿈 많은 역경, 고난, 시련 등을 이겨내고 만족할 만한 성과를 얻게 된다는 것을 암시합니다. 아내가 임신한 꿈 아내에게 걱정거리가 생기게 될 수 있습니다. 어머니가 임신하는 꿈 본인이나 가족에게 갑작스러운 변화가 생기게 되고 이러한 변화는 주로 안좋은 쪽일 수 있음을 암시하는 흉몽입니다. 언니가 임신한 꿈 나에게 연애운과 결혼운이 찾아오게 됨을 의미합니다. 연예인의 아이를 임신한 꿈 아이가 있거나 임신한 경우 아이가 이름을 크게 떨칠 것을 의미합니다. 자녀가 없는 경우에는 뜻밖의 행운이 찾아올 것을 의미합니다. 원치 않게 임신하는 꿈 불법적인 일이나 반사회적인 일을 하여 성공한 자신에게 불안감과 죄책감을 느끼게 된다는 것을 암시합니다. 유명인사가 임신하는 꿈 본인이 이른 시일 안에 주변 사람에게 많은 인기를 끌게 된다는 것을 암시합니다. 임산부가 만삭인 꿈 본인의 꾸준한 노력의 결과가 마침내 나타나게 된다는 것을 암시할 수 있습니다. 임신 중 양수가 터지는 꿈 본인의 오랜 노력이 마침내 좋은 성과 결과로 돌아오게 된다는 것을 암시합니다. 임신 중 입덧하는 꿈 실제로 위험, 복통, 식중독 등 다양한 위장, 대장 질환이 발생하게 될 수 있음을 암시하는 흉몽입니다. 임신 중 태동을 느끼는 꿈 본인이 열심히 노력해온 여러 가지 일, 사업 등의 성과가 마침내 나온다는 것을 암시합니다. 임신 중에 무사히 출산하는 꿈 본인이 원하는 목적이나 목표, 소원, 소망 등을 마침내 달성하게 된다는 것을 암시합니다. 임신을 확인하는 꿈 본인에게 여러 가지 걱정, 고민, 근심거리 등이 생기게 된다는 것을 암시하는 흉몽입니다. 임신했지만 누구의 아이인지 모르는 꿈 임신했지만 누구의 아이인지 모르는 꿈은 본인의 잠재된 능력이나 재능, 진가 등이 발현된다는 것을 암시합니다. 임신했지만 유산하는 꿈 전체적인 운기가 저하하고 불안감, 우울증 등이 이어지게 된다는 것을 암시합니다. 친구가 임신하는 꿈 실제로 꿈에서 나온 친구에게 많은 걱정, 근심, 고민 등을 털어놓게 된다는 것을 암시합니다. 임신했지만